అనగనగా ఒక కథ. ఆ కథలో మేఘాల్లో దాగున్న సూర్యుడు, చిగురాకులతో ఊగిసలాడే చెట్లు, వాటి మధ్యలో ఊరేగుతున్న చిరుగాలి. ఇంత ప్రశాంతతలో కూడా సాగే నదిలోంచి వచ్చే సంగీతం, వాటిని వర్ణిస్తూ నేను. ఇంత అందాన్ని లిఖించే అక్షరాలు కూడా ఎటుగానో చూస్తున్నాయి. ఎందుకనో అటుగా మొదలైన కథేదో ఇటుగా వచ్చిందట. అదిగో అలా, అచ్చం తనలా, గులాబీ రేకులు చుట్టుకున్న మంచు తెరలాగా, రెక్కలు చాచి ఆకాశంతో ఊసలాడే సీతాకోకలాగా. ఇంతలోనే జగమంతా జాడరాని చనువేదో తన జతలో చేరువైందిలా, మదిలో మారుతున్న తీరేదో జత కలిపే మా కదలిలా. గుండెల్లో ఈ సందల్లో వచ్చాయే నీ వల్లేనా, కన్నుల్లో ఈ వెన్నెళ్ళు తెచ్చింది నీ నవ్వేనా. ఏదో సే చెప్పాలన్నా కల్లోలాలే రాబోతున్నా, మైకం దాటి వింటుందా హృదయం. ఇలా నాతో నువ్వుంటున్న క్షణం ఎంతో బాగుందంటూ తనే ఆగి చూస్తుందా సమయం. పడిగాపులో తలదాచుతూ గడిచాయిలే ఇన్ని రోజులు, ఒక క్షణమునే ఒక యుగముల ప్రేమ. చెలి రాకతో చెలి మాటతో మురిసాయిలే చిరునవ్వులా, ఎద తేలడం తొలిసారి చూస్తున్నా. నేను చూసిలా నా మనసిలా తెగ పెంచుకున్న ప్రేమని, ఈనాడిలా ఈ చెలిమిలో తను పంచుతుందా సగమని. ఇన్నాళ్ళ దూరం చేరింద తీరం, నాకున్న భారం తీరింది తరుణం. నా నుంచి నిన్ను నీ నుంచి నన్ను ఏ వేళ ఎవరు విడదీయలేదు. నాదన్న ప్రాణం నీదంటూ తెలుసుకొని, ఎన్నో ఎన్నో అందామన్నా చాలేనా ఈ భాషే చిన్న, సడైనతో పలికితే నయనం. కన్ను కన్ను